6 โมง 1 นาที พี่น้องเอ๋ย สบายดี FC ทุกท่าน สบายดีทุกผู้ทุกคน คลิปนี้กะบ่มีหยังหลาย สิมาอัดคลิปด่าโดยเฉพาะ สิมาอัดคลิปด่าโดยเฉพาะเนาะ คลิปนี้เนาะ สิบ่มีเรื่องอื่นมาปน อัดคลิปด่าโดยเฉพาะ คือมื้อวานนี้เนาะ ถ่ายคลิปอยู่ช่องบ่าวฝั่งลาว ถ่ายคลิปแหละ เฮาก็บ่ได้เบิ่งคลิปดอก เฮาบ่ได้เบิ่งอันคอมเมนต์ เพราะว่า แล้วเราก็ได้เอาไปหั้นนะ บ่ได้เบิ่ง บ่ได้สนใจ เว้าหยังแล้ว แล้วก็ได้เอาไปหั้นนะ บ่ได้สิมาเก็บอิหยังใส่ใจ แต่ว่าเฮาคิดแล้ว คิดแล้วว่า คิดไว้แล้วแหละนะว่า เออ สักวันหนึ่งนะ มันต้องมีแบบนี้ แบบนี้ แบบนี้ เฮาคิดไว้อยู่แล้ว ทั้งๆที่มื้อนั้นน่ะ เว้าอยู่ในตะกร้านี่ บอกว่า เออ อยากให้เบิ่งคลิปม่วนๆ เบิ่งดีๆ บ่อยากให้มีดราม่า เกี่ยวกับลูกแฝดนี้ ถ้ามีดราม่าน่ะ เออ อยากไล่มันเมือ บ่อยากให้มันอยู่ อยากให้มันเมือซะ บ่อยากให้มันอยู่ ส่วนนั้นซะ แล้วก็มีมาคือเก่า เด้อ สิให้เบิ่งเด้อ เด้พี่น้อง คลิปกินข้าวอยู่ช่องบ่าวฝั่งลาว มื้อวานนี้ตอนเช้า นี่เด้ ซื่อกินไม่หมด คดกินไม่นาน ฟังเด้อ เฮาสิอ่านให้ฟัง คำก็ไล่กลับ สองคำก็ไล่กลับ ถ้าเขาไม่หนีร้อนมาพึ่งเย็น เขาจะมาอยู่ให้ด่าเพื่อ ขนาดลูกหลานพวกคุณไม่สบายนิดหน่อย ยังไม่ให้ทำอะไรเลย เดี๋ยว ยังไม่ให้ทำอะไรเลย เด็กก็คือเด็ก อันนี้ เราก็ FC บ่าวบอยนะ บางครั้งอยากให้ลดคำพูดบ้าง เด็กมันคงเหนื่อยจริงแหละ ก็ให้พักสักวันคงไม่เป็นไรหรอก คนเยอะแยะ สิตอบตัวนี้ก่อน ซื่อกินไม่หมด คดกินไม่นาน ถ้าผิดใจเจ้าหม่องใดกะ ข้อยก็ซ่อยหยังบ่ได้ ตัวนี้ข้อยสิตอบเจ้า ข้อยบ่ได้ตอบโต้เจ้าเด้ ข้อยสิตอบเจ้าว่า เออ ขนาดเจ้าเป็น FC และข้อยสิบอกเจ้าว่า เจ้านี่คือท็อปเมนต์ แอคเคาท์ของเจ้านะคือท็อปเมนต์เลย ข้อยสิบอก อันดับหนึ่งของช่อง จริง อันนี้นะ คอมเมนต์ของเจ้านะ อันดับหนึ่งของช่อง ข้อยเชื่อว่าเจ้าเป็น FC ก็ขอบคุณหลายๆ ที่เป็น FC แล้วก็ติดตามมานาน แต่ต่อจากนี้ไป ถ้าเจ้าได้ยินคำเว้าของข้อย ข้อยก็บ่ฮู้ว่า เออ เจ้ายังสิติดตามข้อยบ่ หรือยังสิเบิ่งข้อยบ่ อาจสิข้อยเว้าออกไปอาจสิตำใจเจ้า หรือว่าเจ้าบ่พอใจ ข้อยสิเว้าให้ฟัง จะเป็น FC เนาะ ก็ขอบคุณหลายๆ ข้อยก็บ่ได้คิดว่า เออ เจ้าสิขาดสติหรือว่าหลงสติ แบบสติหลุดขนาดนี้ เนาะ เจ้าน่าสิฮู้ว่านิสัยคนบ้านของข้อยในบ้านสีเขียวนะมันเป็นแนวใด ที่ติดตามมา เจ้าน่าสิฮู้เนาะ เจ้าน่าสิฮู้ว่าเขาเป็นจั่งใด ไล่กลับนี่เขาไล่กลับจริงบ่ หรือจั่งใด ในกรณีบักโทนี่ป่วย เฮานึกว่ามันเป็นหนักหนาสาหัส เฮาก็เลยไปเบิ่งว่ามันเป็นหยัง มันคือบ่ได้รกกานำหมู่ ซั้นนะ ก็เลยเบิ่งว่า เออ มันก็เลยเอาให้เบิ่ง หน้าแข้งมันนะเป็นฝี ฝีเป็นกระตุ่มน้อยๆ ดอก โอ้ย ก็เลยว่า กูก็ว่ามึงเป็นหนักหนาสาหัสว่ะ ก็ว่าเป็นบาดเป็นแผล แท้ๆ บ่ได้มีแผล เป็นแค่ฝี แล้วมันบ่เฮ็ด สาเหตุที่หยังมันเฮ็ด ฟังเด้อ บัดนี้นะ เป็นหยังข้อยจั่งอยากให้มันเฮ็ด ถ้าบ่เห็นมันเฮ็ด มันก็สิมีเสือกบางกลุ่มนะ เข้ามาคอมเมนต์ มาต่อว่าเขา ว่า เริ่มขี้คร้าน เริ่มขี้เกียจ มันต้องมี อันนี้คือดักไว้ก่อน บ่อยากให้มีผู้ใดมาว่าให้เขา บ่อยากให้มันเกิดดราม่า บ่อยากให้มี แต่มันก็มีจนได้ บ่อยากให้มีว่า พวกลูกแปดเริ่มขี้เกียจละ จั่งซั้นจั่งซี้ แล้วบัดนี้ เริ่มขี้เกียจ เริ่มไม่ทำ ไม่อยากทำแล้ว อยากกลับบ้านแล้ว ได้เงินได้อะไร ได้เงินได้ของกิน อยากกลับบ้านแล้ว อยากกลับไปบ้าน ไม่ทำอะไร อยากสบายแล้ว นี่ มันสิวนเวียนมาแบบนี้ แล้วมันสิวนเวียนมาแบบนี้ ซื่อกินไม่หมด คดกินไม่นาน เจ้าอาจสิบ่พอใจที่ข้อยออกมาเว้าแบบนี้ มันเมื่อย มันเมื่อยกันทุกคน บ่ว่าเด็กน้อย บ่ว่าผู้ใหญ่ เฮาเข้าใจ เฮาฮู้เบิด และบาดนี้เฮาสิเว้าให้ฟัง ลูกแปดมันก็ออกอาการแบบนั้นอีหลี มันบ่อยากเฮ็ดอีหลี พวกเจ้าเบิ่งคลิป พวกเจ้าอาจสิบ่ฮู้ แต่ว่าข้อยนี่ที่เลี้ยงดูเขาอยู่ตอนนี้นะ ข้อยฮู้ว่าเขาเป็นจั่งใด ไผคิดแนวใดอยู่ เขาคิดอิหยังหั้นน่า และบอกว่าไล่กลับ ไล่กลับ และข้อยไล่กลับอีหลีบ่ล่ะ ข้อยได้ไล่เขากลับอีหลีบ่ ข้อยอยากถามแค่นั้นแหละ ข้อยได้ไล่เขาอยู่บ่ แค่คลิปกินข้าวแม่นบ่ บัดนี้เบิดมื้อเด้ซะนะ ข้อยได้ไล่เขาอยู่บ่ พอปุ๊บแม่น พอปุ๊บเริ่มแรกแม่นบ่ ก็โผล่มาแล้วบัดนี้หอยมา มีหอยมีตามมาได้ นี่เด้นี่ นี่ อีกผู้หนึ่ง อีกผู้หนึ่งนี่ ถูกครับ ใช้เขาอย่างเดียว แล้วพี่น้องเจ้าของบ่ทำอะไรสักคน บ่เอาครอบครัวบ่าวหมีเป็นตัวอย่าง นั้นพี่น้องเขาช่วยกันอย่างดี พี่น้องบ่ได้ทำอิหยังสักคนซั้น สิให้กูตอบแนวใดดีตัวนี้ สิให้กูตอบแนวใด พี่น้องกูบ่ได้เฮ็ดหยังจักคนค่ะ และต่อมาพี่น้อง เดี๋ยวนี้มีต่อกันเลย ใช่ค่ะ จะไล่อยู่นั่นแหละ ถ้าไม่เขาอยู่จริงๆ ก็ส่งกลับเสียค่ะ ไม่ใช่ให้เขามาเป็นเครื่องมือในการทำเงินค่ะ เห็นแม่น้องมินนี่ก็บอกว่าจะไล่กลับบ้าน เห็นว่าป่วยนี่ หรือคือคำห่วงใยของคุณ คันมันมีผู้หนึ่งนะ มันอยากมีผู้สอง ผู้สาม ผู้สี่ได้ หอยมา หอยมา เดี๋ยว มีอีก บาดนี้แฮงคัก ตัวนี้พี่น้องเอ้ย ต่อกันหั้นแหละ เข้าไปเบิ่งโลด คลิปอันที่อันกินข้าวเมื่อวาน นี่ ตัวนี้แฮงคักนี่ แฮงกะยาวเหยียด เด้อ เห็นด้วย คอมเมนต์ถูก แล้วเดี๋ยวเพิ่นบ่พอใจว่าดราม่าก็บล็อกคนดู บอกไม่ใช่ FC หั้นเด้ ถ้าบ่พอใจแหละสิบล็อกคนดู แล้วก็ดราม่าเอา มาบอกว่าบ่แม่น FC ประมาณนี้แหละ ต้องอวยเท่านั้น ว่าซั้น ประมาณว่าต้องอวย ต้องชม ชื่นชมเฮาอย่างเดียวนะ ถึงสิอยู่กับเฮาได้ ว่าซั้นนะ กลับมาเบิ่งหนังหน้ากูคือเก่า พี่น้อง ผู้ใดแน่ต้องการคำแบบว่า คำบ่ดีนะ ผู้ใดแน่สิไปฮับเอามัน มีใครอยากจะรับไหม คำที่ไม่ดี ทุกคนมันก็ต้องการคำดีๆ คำชื่นชม ย้องยอสรรเสริญ แม่นบ่ คำป้อยคำด่า ไผแน่ต้องการนะ อ่ะ ไปกันต่อ ต้องอวยเท่านั้น บ่ถึงจะเป็นเอฟซีได้ ว่าซะเด้ ต้องอวยจั่งเป็นเอฟซี เพิ่นว่า บ่ให้ขยันได้ไง ถ้าไม่ทำก็ไล่กลับบ้าน พวกเขามาทำงานผ่านช่องบ่าว แต่เอฟซีเป็นคนช่วยด้านเงิน ถือว่าใช้แรงแลกที่อยู่ที่กินน่ะ คับที่อยู่ได้ คับใจอยู่ยาก เด็กถึงอยากกลับบ้านกันแล้ว เด็กก็คือเด็ก เขาอยากจะเล่นบ้างมากกว่าทำงานตากฝน แทนที่จะหายาให้กิน หรือทา กลับมอง หรือทา อ๋อ กลับมองว่าเด็กขี้เกียจ อย่างว่าไม่อยากทำงาน แล้วจะไล่กลับ มีแต่คนโตๆ แล้วกลับเสริมทับกันว่าให้เด็กอีก มาใจแท้ พี่น้องยังบ่ได้จบเลยตัวนี้นะ นี่มันยังโผล่มาอีกคลิปหนึ่งพี่น้อง นี่เด้นี่ คลิปกินข้าว มันโผล่มาคลิปตัวเทิงนี่อีก นี่ คลิปที่นั่งเว้ากับลูกแปดเมื่อคืนนี่ นี่เด้ มันยังโผล่มาอีก ถูกคนแสดงความคิดเห็น เอ้ย ถูกคนแสดงความคิดต่าง ปิดการส่งข้อความ ด่ามาก็กลับละวะ แน่จริงมึงอย่าบล็อกคนที่คิดต่างดิวะ อย่าปิดการส่งข้อความพะนะ จัดไปโลดบาดนี้นะ เออวะ เดี๋ยวมื้ออื่นเช้านี่กูสิอัดคลิปด่ามึงให้วะ ก็มึงจะอัดคลิปด่าก็รอฟังอยู่ กูไม่ใช่นักเลงหาเรื่องคนทั่วไป มึงอยากบล็อกก็บล็อกไป กูกดยกเลิกติดตามมึงละ มึงสิว่าแนวใดซะสู สิให้กูว่าแนวใดซะ เบิ่งดู มึงสิให้กูว่าแนวใด สิให้กูว่าจั่งใด เออ ถ้าเห็นเขาบ่ทำงานนี่ เดี๋ยวก็มีดราม่าเข้ามาว่า เออ เขาขี้เกียจ เขาไม่อยากทำงานแล้ว เขาอยากกลับบ้านแล้ว เขาอยู่นาน เพราะว่าเขาอยู่ที่บ้านเขาไม่ได้ทำอะไร มีแต่ขอกินอย่างเดียว นี่ มันสิมาทางนี้ กูบอกเลย มันสิมาทางนี้ อยู่บ้านเขาสบายมาก เขามีแต่ขอกิน ไม่ได้ทำอะไร พอหมดกินแล้วก็มานั่งขอ อันเด้ มันก็สิว่าทำนองนี้ได้ มันสิประมาณนี้แหละ ที่จริงนะ เออ บ่ได้เห็นอันคอมเมนต์นะ มาเห็นตอน 5 ทุ่ม อันที่จริงอะ อยากอัดคลิปด่าตั้งแต่ตอนเที่ยงคืนพุ้น หากอยากนอนก็เลยนอน ยังไม่แล้วนะจ๊ะ ยังมีนี่อีกจ้ะ ยังไม่แล้ว กับคลิปถ้าหากครอบครัวลูกแปดกลับบ้านไปจะมีใครคิดถึงไหม นี่เด้ เด้ กลับบ้านไปดีที่สุด ดีกว่า กลับบ้านไปดีที่สุดดีกว่า เบื่อน้องสาวล่าผู้สั่งคนอื่น เอาเวลาสอน เอาเวลาสอบลูกเจ้าของบ้างนะ ว่าซั่น ก็เลยตอบไป นั่นไง มึงเริ่มดราม่าเองละ จ้า กูจะไล่กลับบ้านให้หมดอ่ะ พวกมึงจะได้ไม่ต้องดูหลานกู กูเลี้ยงเองจ้า มึงไม่ต้องมาสั่ง ถูกต้อง บ่ต้องมาลามปามฮอดถึงลูกถึงหลานกูดอก บ่มักแล้วก็อย่าเบิ่ง แล้วกูสิบอกเด้อ กูถ่ายคลิปลงไปตั้งแต่ตอนเช้ามื้อวานนี่แม่นบ่ ตอนเช้า แล้วก็ผ่านไป หนึ่ง สอง สาม สี่ ห้า ผ่านไปห้าคลิป แล้วก็ อันเด้น่ะ เห็นบ่ ว่าเป็นเอฟซีนะ สุดท้ายนะ เห็นบ่ ว่าเป็นเอฟซีเฮา บัดสุดท้ายเป็นแนวใด ทั้งๆ ที่คอมเมนต์แบบ 100 กว่าคอมเมนต์นะ มันขึ้นฟีดนะ 100 กว่าคอมเมนต์ บัดสุดท้ายว่าเป็นเอฟซี สุดท้ายก็บ่ได้ฮู้เรื่องฮู้ราวอีหยัง สุดท้ายก็บ่ฮู้ว่า เออ เฮาเป็นคนนิสัยแบบใด บ่ฮู้เลย ทั้งๆ ที่ฮู้ที่เห็นเบิด ว่าปากเฮาจั่งใด ใจเฮาแบบใด และที่ผ่านมาน่ะ ที่เฮาทำดีกับเขา ที่ผ่านมา 2 อาทิตย์ทำดีกับเขา เฮ็ดดีกับเขามา ไม่สนจ้ะ บ่สนตัวนั้นนะ มันสิบ่สนเลย มันสิสนเอาแต่ตัวนี้แหละ มันเคืองเด้ มันคิดแทน มันอินแทนเขา เฮาบอกแล้ว เบิ่งคลิปเบิ่งหยังนะ อย่าไปอินแทนเขาเกิน ทุกครั้งทุกเทื่อที่พวกลูกแปดมา ตอนแรกก็ชื่นชม พอหลังไปแล้วก็เริ่มดราม่า เริ่มตินั่นตินี่ เริ่มว่าให้เจ้าของบ้านจั่งซั้นจั่งซี้ ว่าเจ้าของบ้านบ่ดีแนวนั้นแนวนี้นะบาดนี้ บ่ดีก็บ่ให้มันดีซา บ่ดีก็บ่ดีซา เจ้าของบ้านนะ ไผก็คือสิมีตาอยู่ดอกเนาะ แล้วมันก็สิไปอ้างแล้วบาดนี้ ก็สิไปฟ้องคอมเมนต์ ฟ้องนี่ ซ่องนั่นซ่องนี่แล้วบาดนี้ สันดานของมันนะ มันเป็นจั่งซี้ได๋ มันก็สิไปฟ้องอยู่อันช่องนั่นช่องนี่ เป็นอย่างนั้นอย่างนี้ได้ มันก็สิมาว่าเฮานี่อ้างว่า เอาเขามาเลี้ยงแล้ว อันหยังเกาะ ทำท่ามีแต่เบ่ง มีแต่อ้างว่าตัวเองนะ เอาเขามาเลี้ยง แน่ คันไผเก่งก็เอาไปเลี้ยงติ คันไผว่าไผดีนะ เอาไปเลย เอาไปเลี้ยงโลด เฮาก็บอกได้ดี แล้วมึงมาคอมเมนต์มาว่าให้กูแบบนั้น แล้วคลิปต่อไปเด้ใส่ คลิปถัดไปเด้ คลิปถัดไปเด้ใส่ ก็แสดงว่ามึงนี่ แสดงว่ามึงสิมาด่ากูฟรีบ่ บ่ แสดงว่ามึงน่ะสิได้มาด่ากูฟรีติ คลิปแรกว่าซั่นซะ ในคลิปต่อไปเด้สา เบิดมื้อเด้ ซุมกูอยู่นำกันน่ะเด้ ลูกแปดมันบ่ได้ไปมีปัญหาอีหยัง กูสิเว้า ตอนนี้น่ะ ปัญหาน่ะอยู่ที่คนเบิ่ง คนเบิ่งพัดบ่มีสติบาดนี้ ทั้งๆ ที่ว่าเป็นเอฟซีกู บัดสุดท้ายพัดว่าขาดสติ เอ้า คือบ่คิดแหน่วะ คือบ่คิดแหน่ ว่ากูเป็นคนแนวใด กูเป็นจั่งใด มึงอย่ามองเอาแต่สิ่งที่มันบ่ดี สิ่งที่ดีๆ กูน่ะ มึงควรจื่อ มึงควรจำ ควรจำใส่สมอง ควรจำบ้าง บ่แม่นสิเล็งแต่แบบว่า ยามกูฮ้ายกูด่าเขาเลย บ่พอใจ คิดแทนเขา เจ็บแทนเขา มึงควรมองว่าที่ผ่านมาน่ะ กูเฮ็ดหยังแหน่กับเขานั่น หั้นแหละ กูอยากให้มึงน่ะมีสมองบ้าง ให้มึงรู้จักคิดบ้าง บ่แม่นสิมาหาเรื่องกู เวลากูตอบกลับไปก็ต้องรับให้ได้ได๋ สิมาคอมเมนต์ด่ากูฟรีบ่ได้ กูบ่จบเรื่องนี้นะ กูจบบ่ได้ กูปล่อยผ่านบ่ได้ตัวนี้นะ กูสนใจแฮง บอกแล้วว่าอย่าดราม่าเด้อ อย่าดราม่าเด้อ บอกแล้ว อ๋อ สิว่านั่นได้ซะ ไผมีความคิดแนวใดก็แสดงออกมา